알 수 없는 무장단체에게 그냥 차르세요. 안녕하세요. 제가 거버 MP600을 꺼내봤는데요. 오늘 영상은 이 거버 MP600 와이어 커터에 대해서 좀 말씀드려 볼까 하는데요. 예전에 저의 이 국내에는 수입되지 않았던 거버 MP600 이 오리지널 군용 니들로우즈 모델인데요. 이 모델은 여기에 와이어 커터가 교체형으로 되어 있는데 이 교체형 와이어 커터가 사실 이제 와이어 커터 사용 시에도 부담이 없고 파손되면 바꾸면 되기 때문에 부담은 없는데 국내에서는 굉장히 아쉬운 현실인데요. 지금 현재는 국내에 거버 공식 수입사도 마찬가지고요. 이 교체형 와이어 커터를 수입을 하고 있지 않습니다. 그래갖고 거버 뭐 센터 드라이브라든지 이런 제품들도 와이어 커터가 파손되면은 국내에서는 구매할 수 없는 그러한 상황인데요. 그리고 이 교체형 와이어 커터가 거버는 굉장히 비쌉니다. 저도 한 개밖에 없는데 요거거든요. 예, 텅스텐 카바이드 커터인데요. 이 제품이 제가 2018년도에 구입 당시에도 25,000원인가? 예, 여기 써있네요. 25,000원 주고 구입했는데, 대신 거버 와이어 커터는
레더맨하고 틀리게 이 한쪽이 파손되면 이게 삼각형으로 되어 있기 때문에 나머지 다른 곳들도 돌려가지고 갈아 끼우면은 사용할 수 있는 장점이 있습니다. 근데 단점으로는 뭐 말은 텅스텐 카바이드 커터라고 돼 있지만 실상 이게 성능이 별로 좋은 것 같지는 않더라고요. 파손도 잘 되고 그래서 굉장히 와이어 커터를 많이 사용하시는 분들에게는 물론 교체는 할 수 있어 다행이지만 와이어 커터를 국내에서 구할 수 없기 때문에 굉장히 안타깝다는 생각이 들어서 오늘 이 영상을 잠깐 준비해 봤습니다. 그래서 국내에서 뭐 제가 볼 때는 예전부터 국내 거버 수입 업체들은 이 교체형 제품들을 많이 수입을 안 하는 모양이더라고요. 그래서 저도 옛날에 구입하고 계속 구입을 못 하고 있는데 해외 구매를 하자니 운송비 뭐 이런 거 감안하면은 지금처럼 또 달러 환율도 높고 이런 상황에서는 비용이 많이 들기 때문에 그럴 바에는 차라리 교체형이 아닌 고정형 와이어 커터 제품을 거버 MP600 고정형 제품을 사시는 것도 괜찮지 않을까 싶은 생각이 들어서 오늘 영상을 촬영하게 되었습니다. 물론 여기 이제 와이어 커터가 마모가 되거나 파손이 되면 교체할 수 없는 부분은 아쉽지만 그래도 이러한 상황에서는 액세서리만 뭐 구할 수 있으면 별 문제가 안 되지만 쉽게 액세서리가 국내에 입고가 되지 않고 있기 때문에 가급적이면은 교체형 와이어 커터를 장착한 제품보다는 그냥 국내에 수입되고 있는 정식 고정형 와이어 커터 제품을 사용하시는 것도 괜찮지 않을래나 하는 그런 생각이 듭니다. 수입업체에서 그런 것들 좀 신경을 써줬으면 좋겠는데요. 그렇지 못한 부분이 굉장히 아쉽다는 생각이 들고요. 이 모델은요, MP600은 아니고 MP600 이전에 나온 MP600의 전신이라고 할 수 있는 그냥 거버 MP입니다. 거버 멀티플라이어인데 이 제품은 이제 틀린 거는 크기도 약간 작은 감이 있지만 락장치가 없는 그러한 제품인데 벌써 나온 지 이게 98년도인가 그때 출시됐던 제품인데요. 이거는 락장치가 없는 그러한 제품이었습니다. 그러다 나중에 이 락장치를 부착한 거버 MP600이 출시가 되었는데 이 군용 버전은 니들로우즈의 이런 교체형 와이어 커터인데 민간 버전은 고정형 와이어 커터이기 때문에 그러한 차이가 있습니다. 와이어 커터 구입에 굉장히 힘드실 것 같아서 제가 오늘 이런 말씀을 한번 드려봤습니다. 즐거운 한 주 보내시고요. 시청해 주셔서 감사합니다.